ఈ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. తెలంగాణ వ్యాప్తంగా గత 4 రోజులుగా కురుస్తున్న భారీ వర్షాలు, వరదల నేపథ్యంలో ముఖ్యమంత్రి రేవంత్ రెడ్డి కీలక నిర్ణయమే తీసుకున్నారు. వరదల్లో చనిపోయిన వారి కుటుంబాలకు ఎక్స్గ్రేషన్ పెంచారు. ప్రస్తుతం ఇస్తున్న 4 లక్షల ఆర్థిక సాయం 5 లక్షలకు పెంచుతూ నిర్ణయం తీసుకున్నారు. అలాగే వరదల్లో చనిపోయిన పశువులు, మేకలు, గొర్రెలకు పరిహారం పెంచాలని అధికారులను ఆదేశించారు. బాధితులకు వేగంగా పరిహారం అందించాలని అధికారులను ఆదేశించారు. భారీ వర్షాలు కురుస్తున్న నేపథ్యంలో ఇవాళ సీఎం రేవంత్ రెడ్డి అత్యవసర సమీక్షా సమావేశం నిర్వహించారు. హైదరాబాద్లోని కమాండ్ కంట్రోల్ సెంటర్లో నిర్వహించిన ఈ సమీక్షకు మంత్రులు శ్రీధర్ బాబు, కోమటిరెడ్డి వెంకటరెడ్డి, సిఎస్ శాంతకుమారి, డీజీపీ జితేందర్ తదితరులు హాజరయ్యారు. ఈ సందర్భంగా సహాయక బృందాలు చేపడుతున్న చర్యలపై ముఖ్యమంత్రి అధికారులను ఆరా తీశారు. భారీ వర్ష సూచన ఉన్న ప్రాంతాల్లో అధికారులు అప్రమత్తంగా ఉండాలని అధికారులను ఆదేశించారు. ఇక జిల్లాలోని కలెక్టరేట్లలో కాల్ సెంటర్ ఏర్పాటు చేయాలని, అందుకోసం అవసరమైన వ్యవస్థను కమాండ్ కంట్రోల్ సెంటర్లో సిద్ధంగా ఉంచుకోవాలన్నారు. భారీ వర్షాల సమయంలో అత్యవసర సేవల కోసం రాష్ట్రంలోని 8 పోలీస్ బెటాలియన్లకు ఎన్డీఆర్ఎఫ్ తరహాలో శిక్షణ ఇవ్వాలని ఆదేశించారు. ప్రజలకు జరిగిన నష్టంపై తక్షణమే అధికారులు స్పందించాలన్నారు. వర్షాల సమయంలో హైదరాబాద్లో ట్రాఫిక్ సమస్య తలెత్తకుండా కమిషనర్లు చర్యలు తీసుకోవాలని, వర్షాల కారణంగా దెబ్బతిన్న రోడ్లను తక్షణమే మరమ్మతులు చేయాలని సీఎం ఆదేశించారు. భారీ వర్షాలతో ప్రభావితమైన ఖమ్మం, భద్రాద్రి కొత్తగూడెం, మహబూబాబాద్, సూర్యాపేట కలెక్టర్లకు తక్షణ సాయం కోసం 5 కోట్లు మంజూరు చేశారు. సమీక్ష అనంతరం కమాండ్ కంట్రోల్ సెంటర్ నుంచి రోడ్డు మార్గం ద్వారా సీఎం ఖమ్మంకు బయలుదేరారు. ఖమ్మంలోని వరద ప్రభావిత ప్రాంతాలను సీఎం పరిశీలించనున్నారు. ఇక మరోపక్క రాష్ట్రంలో కురుస్తున్న వర్షాలు, వరదలను జాతీయ విపత్తుగా పరిగణలోనికి తీసుకోవాలని కోరుతూ ముఖ్యమంత్రి రేవంత్ రెడ్డి కేంద్ర ప్రభుత్వానికి లేఖ రాశారు. వర్షాలతో రాష్ట్రం తీవ్రంగా ప్రభావితం అయ్యిందని, తక్షణమే కేంద్ర సాయం అందించాలని కోరారు. వరద ప్రభావిత ప్రాంతాల్లో పర్యటించాలని ప్రధాని నరేంద్ర మోదీకి లేఖ రాశారు. వరద నష్టంపై కేంద్రానికి సమగ్ర నివేదిక ఇవ్వాలని అధికారులను సీఎం ఆదేశించారు.